އައްސަލާމު ޢަލައިކުމް. ކީރިތި ޤުރުއާނާ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުގެ އަލީގަ ތިކުދިންނަށް އަނެއްކާވެސް މި ގެނެސްދެނީ ވާހަކަޔޯ ވާހަކަޔޯ. ވާހަކަޔޯ ވާހަކަޔޯ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މާޝާﷲ، ހާދަ ރަނގަޅޭ. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު ކީމަ ކިތައް ސަވާބު ލިބޭނެ؟ 30. އިނގޭ؟ އައްސަލާމު ޢަލައިކުމް ކީމަ ލިބޭނީ 10. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ކީމަ ލިބޭނީ 20. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު ކީމަ ލިބޭނީ 30. އިނގޭ؟ އެހެންވީމަ ތިކުދިން ވާން ގިނަ ސަވާބު ހޯދަން ދޯ؟ އެހެންވީމަ އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު ތިކުދިން ކިޔަން ވާނެ. އިނގޭ؟ އޯކޭ. މިއަދު ބޭބެ ތިކުދިންނަށް ކިޔާދޭން މިއުޅެނީ ދެ މީހެއްގެ ވާހަކަ. އިނގޭ؟ މި ދެ މީހުންނަކީ އެއް ފެމެލީއެއްގެ ދެ މީހުން. އިނގޭ؟ އަދި އަނެއްކާ ދެ ފްރެންޑްސް. އެހެންވީމަ ފެމެލީ ގޮތުން ވެސް ދެ މީހުން ގުޅިފަ. އަދި ދެ މީހުންނަކީ ވެސް އެކުވެރިން، ރަޙްމަތްތެރިން. އިނގޭ؟ އެކަމަކު މީގެ ތެރެއިން އެކަކަކީ މުސްލިމެއް ނޫން، ކާފަރެއް. އަނެކަކު އެއީ މުސްލިމެއް. އިނގޭ؟ މުސްލިމަކާ ކާފަރަކާ ދެމީހުން. އަދި މުސްލިމް އަދި ކާފަރު މީހާ އޭނާ ވަރަށް މުއްސަނދި މީހެއް. އިނގޭ؟ އޭނާ ވަރަށް މުއްސަނދި. އެކަމަކު މުސްލިމް މީހާ ވަރަށް ފަގީރު. މުސްލިމް މީހާ ފަގީރަކަސް އޭނަޔަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާ ނިޢުމަތްތަކަށް އޭނަ ޝުކުރުވެރިވޭ. ކިތަންމެ ކުޑަކުޑަ ނިޢުމަތެއް ލިބުނަސް ވެސް އޭނަ، he is thankful. އިނގޭ؟ އޭނަ ޝުކުރުވެރިވޭ. އިނގޭ؟ އޭނަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވި ނިޢުމަތްތަކަށް ޝުކުރުވެރިވެ، އަލްޙަމްދުލިއްލާހި ކިޔާ ހަދާ. އެކަމަކު އިނގޭތަ ކާފިރުވި މީހާ، އޭނަޔަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފަ އޮތީ ވަރަށް، ވަރަށް، ވަރަށް ބޮޑު ނިޢުމަތެއް. ތިކުދިން އިނގޭތަ އެއީ ކޮން ނިޢުމަތެއްކަން؟ ދެއްވީ ވަރަށް، ވަރަށް ރީތި ބޮޑު ދެ ބަގީޗާ. އެއީ ކޮންކަހަލަ ބަގީޗާއެއް؟ މޭބިސްކަދުރު ދެ ބަގީޗާ މި ދެއްވަނީ. މި ބޭބެއާއެއްކޮށް ވިސްނާލައްޗޭ. އިނގޭ؟ ބޭބެއާއެއްކޮށް ވިސްނާލައްޗޭ. މޭބިސްކަދުރުގެ މި ދެ ބަގީޗާ މި އޮންނަނީ، އެ ދެ ބަގީޗާގެ ވަށައިގެން އަދި މި އޮންނަނީ ކަދުރު ރުއްތަކެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަ. އެ ކަދުރު ރުއްތައް މި އޮންނަނީ އެ މޭބިސްކަދުރު ބަގީޗާގެ ފާރެއް ގޮތަށް، ވޯލްއެއް ގޮތަށް. ދެން އޭގެ ތެރޭގަ މި އޮތީ ދެ މޭބިސްކަދުރު ބޮޑު ސިންގާ ދެ ބަގީޗާ. އަދި އެ ދޭތެރޭގަ އެބަހުރި، އެ އިން ބިޓްވީން ދަ، އެ ދެ ބަގީޗާ ދޭތެރޭގަ އެބަހުރި އެހެން މޭވާތައް ވެސް އެބަހުރި، އެހެން ގަސްތައް ވެސް އެބަހުރި. އަދި އެ ދޭތެރޭގަ އެބަހުރި، އެ ދޭތެރޭގަ އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަ އެބައޮތް ކޯރެއް ވެސް. އެހެންވީމަ ތީ ވިސްނާލާ ކިހާ ރީތިވާނެ ދޯ މި ބަގީޗާ؟ ކިހާ ރީތިވާނެ. އެކަމަކު މި ބަގީޗާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަޔަށް މި ބަގީޗާ ދެއްވީމަ، މި ކާފިރު މީހާ މިކަމަކަށް ޝުކުރު އަދައެއް ނުކުރޭ. ﷲ އަކަށް ޝުކުރުވެރިއެއް ނުވޭ. މި ކާފިރު މީހާ އިނގޭތަ؟ ފޮނިވެފަ، ބޮޑާވެފަ، ބޮޑާވެފަ ވަންނަނީ އެ ބަގީޗާޔަށް. ވަދެފަ ބުނަނީ ކީކޭކަން އިނގޭތަ؟ ވަދެފަ ބުނަނީ، މި ބަގީޗާ މީ ދުވަހަކުވެސް ހަލާކެއް ނުވާނެ މި ބަގީޗާއެއް. މީ އަހަރެންގެ މޮޅުކަމުން އަހަންނަށް ލިބުނު ބަގީޗާއެކޭ މީ. މި ބަގީޗާ ދުވަހަކުވެސް ހަލާކެއް ނުވާނެ. ދެން އޭނަ ބުނަނީ ގިޔާމަތް ދުވަހެއްވެސް ނާންނާނެޔޭ. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކަށް އޭނާ ޝުކުރުވެރިއެއްވެސް ނުވޭ. އޭނާ ހުންނަނީ މި ބަގީޗާ އޭނަ ލިބުނީމަ އެ ކަމާ ފޮނިވެ ބޮޑާވެފަ. އަދި ދުވަހަކުވެސް މި ބަގީޗާ ހަލާކެއްވެސް ނުވާނެ އޭނާ ބުނަނީ. ދޯ؟ ދެން މިކަން އިނގުނީމަ އޭނަގެ ރަޙްމަތްތެރިޔާ، އޭނަގެ އެކުވެރި މުސްލިމް މީހާ، އޭނަޔަށް ނަސޭހަތް ދިން. އޭނަޔަށް ނަސޭހަތް ދިން. އޭނަ ކައިރި ބުނަނީ ތިހެން ނުބުނާށޭ، ތިހެން ނޫޅޭށޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޖެހޭނެ ޝުކުރުވެރިވާން ދޯ، ނިޢުމަތް ދެއްވީމަ. ﷲ އެއްނު ދެއްވަނީ ހުރިހާ އެއްޗެއް. އެހެންވީމަ ﷲ އަށޭ ޖެހޭނެ ޝުކުރުވެރިވާން ދޯ. އަހަރުމެންގެ މޮޅުކަމަކުންނެއް ނޫނޭ އަހަރުމެންނަށް ނިޢުމަތް ލިބެނީ. ޖެހޭނެ މިހެން ބުނާށޭ. ما شاء الله لا قوة إلا بالله، މިހެން ބުނާށޭ. މީ ﷲ އިރާދަ ކުރެއްވި ގޮތެއް. އެއްވެސް ބާރެއް ﷲގެ ޙަޟްރަތުން މެނުވީ ނުވެޔޭ. އެއީ އަހަރުމެންނަށް ލިބޭ ހުރިހާ ނިޢުމަތެއް ވެސް މި ދެއްވަނީ ކާކު؟ މާތް ﷲ. ﷲ އަހަރުމެންނަށް އެ ނިޢުމަތް ނުދެއްވާނަމަ އަހަރުމެންނަށް ލިބޭނެތަ؟ އެއްވެސް އެއްޗެއް ނުލިބޭނެ. އެމަ ﷲ އަހަރުމެންނަށް ދެއްވީމަ ހުރިހާ ނިޢުމަތެއް ވެސް، އަހަރުމެން ހެދުން، އަހަރުމެންނަށް މި ލިބޭ ނޮލެޖް، އަހަރުމެންނަށް މި ރީތި ގެ، ރީތި ގަޑި، އަހަރުމެންނަށް މިސާލަކަށް މި ކޮއްކޮއެއް މި ލިބެނީ، ނޫނީ އަހަރުމެންނަށް މީރު ކާއެއްޗެއް ލިބެނީ، މި ހުރިހާ އެއްޗަކީ ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާ ނިޢުމަތްތައް. އެހެން ނުހެމަ ޖެހޭނެ އަބަދުވެސް އަލްޙަމްދުލިއްލާހި ކިޔަން، އަބަދުވެސް ޖެހޭނެ ކިޔަން، ما شاء الله لا قوة إلا بالله، މިގޮތަށް ކިޔަން ޖެހޭނެ. ދެން ކޮންމެއަކަސް އިނގޭ މި ވާހަކައިގަ މީނާ ހަމަ މިގޮތަކަށް މި ނަސޭހަތް ދިނީމަވެސް ހަމަ އަޑެއް ނާހާ. ނަސޭހަތް ދިނީމަވެސް އަޑެއް ނާހާ. ދެން އަދި މުސްލިމް އޭނަގެ އެކުވެރިޔާ މީނާ ކައިރީގަ ބުނަންވެސް ބުންޏޭ. ތިގޮތަށް ނުބުނާށޭ، ތީ އަބަދަށް، އަބަދުގެ އަބަދަށް މި ބަގީޗާ އޮންނާނެޔޭ، މި ގިޔާމަތެއްވެސް ނުވާނެޔޭ، ތިހެން ތިގޮތަށް ވާހަކަ ނުދައްކާށޭ. ފަހަރެއްގަ ހަމަ ތި ބަގީޗާ ހަލާކުވެސް ވެދާނެ ނޫންހޭ ތިގޮތަށް ބުނަންޏާ ދޯ؟ ތިގޮތަށް ބުނަންޏާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނިޢުމަތްތަކަށް ﷲ އަށް ތޭންކްފުލް ނުވަންޏާމު ހަމަ ﷲ ތި ބަގީޗާ ހަލާކުވެސް ކުރައްވަފާނެ ނޫން ހެއްޔޭ؟ ގަދަ ވަޔެއް އައިއްސަ ނޫނީ ހޮނު އަޅައިގެން ލައިޓްނިންގްގެ ސަބަބުން ވެސް ހަމަ ރޯވެގެން ވެސް ހަމަ ތި ބަގީޗާ ހަލާކުވެގެން ހިނގައިދާނެ ނޫން ހެއްޔޭ؟ ދެން އޭނަ ހަމަ އަޑެއް ނާހާ އިނގޭ. ދެން އެއްދުވަހެއްގަ އޭނަ މި ބަގީޗާއަށް މި ވަންނަނީ ހަމަ އެގޮތަށް ހަމަ ވަރަށް، ވަރަށް ފޮނިވެފަ ހަމަ މި ވަންނަނީ ބަގީޗާއަށް އިނގޭ. ވަންތަނާ އިނގޭތަ ބަގީޗާ އޮތީ ކިހިނެއް ވެފަކަ؟ ހަލާކުވެފަ. ބަގީޗާ އޮތީ ހަމަ އެއްކޮށް ހަލާކުވެފަ، އޮތީ އެއްކޮށް ކަޅުވެ ހަމަ އެއްކޮށް އަނދާފަ ބަގީޗާ. އެ ގްރީން، އެއްވެސް ގްރީން ކަމެއް ނެތް. އޮތީ ހަމަ އެއްކޮށް ބްލެކްވެފަ، އަނދާ ރޯވެފަ. ވީ ގޮތަކީ، ރޭގަނޑު ހަމަ ކުޑަކުޑަ ވަގުތުކޮޅެއްގަ، ރޭގަނޑު ކުޑަކުޑަ ވަގުތުކޮޅެއް ތެރޭގަ އެ ބަގީޗާ އެއްކޮށް އަނދާ ހުލިވެގެން ދިޔައީ. ދެން މީނަ އެކަމާ ދެރަވެގެން މީނާ ވަރަށް ހިތާމަކުރި. އޭނަ ލިބުނީ ވަރަށް ބޮޑު ޝޮކެއް. އެހެންވެ ދެން އޭނަ ހިތަށް އެރި، އަހަރެންގެ މުސްލިމް އެކުވެރިޔާ އަހަންނަށް ދިން ނަސޭހަތް އަހަރެން އަޑުއެހި ނަމަ ހާދަ ރަނގަޅޭ. އެކަމް މިހާރު ކުރާނެ ކަމެއް އެބައޮތްތަ؟ ދެން ކީއްކުރާނެ؟ އެހެންވީމަ ތިކުދިންނަށް ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނިޢުމަތެއް ދެއްވައިފިއްޔާމު އަބަދުވެސް ޖެހޭނެ ޝުކުރުވެރިވާން. އަހަރުމެން ގަބޫލު ކުރަން ޖެހޭނެ މީ ނިޢުމަތް މީ ﷲ އަހަރުމެންނަށް ދެއްވި އެއްޗެކޭ. އިނގޭ؟ މިހާރު ތިކުދިން މޮޅުވެގެން، ތިކުދިންނަށް އަނެއް، ތިކުދިން މޮޅުވެގެން އަސްލު ލިބޭ ނިޢުމަތެއް ނޫނޭ އެއީ. އެ ﷲ ތިކުދިންނަށް ދެއްވާ ނިޢުމަތެއް. އެކަމަށް އަހަރެން މަސައްކަތް ކުރީމަ ﷲ ދެއްވާނެ. އިނގޭ؟ އިނގޭ؟ އެހެންވީމަ އަބަދުވެސް އަހަރުމެން ޖެހޭ ﷲ އަހަރުމެންނަށް ދެއްވާ ކޮންމެ ނިޢުމަތަކަށް ޖެހޭނެ ޝުކުރުވެރިވާން. ޝުކުރުވެރިވާން ކީކޭ ކިޔާނެ؟ ما شاء الله لا قوة إلا بالله. އަލްޙަމްދުލިއްލާހް ކިޔަން ޖެހޭނެ. ما شاء الله لا قوة إلا بالله. އެގޮތަށްވެސް ކިޔަން ވާނެ. އިނގޭ؟ އެހެން ބޭބެގެ ވާހަކަ އަޑުއެހީތީ ހުރިހާ ކުދިންނަށްވެސް ޝުކުރު އަދާކުރަން. ބޭބެގެ ވާހަކަ ކަނުލާ ހުރިހާ ކުދިންވެސް އަޑުއެހީމަ ބޭބެ ވަރަށް އުފާވެއްޖެ.